좋은 30만 원대 이하로 20만 원대인 소자로 나와서 가성비가 굉장히 좋지 않나, 저는 그렇게 생각이 듭니다. 바디 자체가 검정색으로만 나오고 방석과 등받이는 선택사항으로 레드로 변경을 하실 수가 있습니다. 자, 지금 레드 컬러로 바꾸고 있는 중인데, 방석이 자, 요찍지기와 요찍지기가 약간 십자식으로 해서 쉽게 방석을 뛸 수 있게끔 그런 식으로 지금 나왔는데, 자, 그 이유는 자, 요렇게 방석을 앉아서 낚시를 하셔도 되는데 조금 더 나는 앞으로 조금 전진을 하고 싶다, 특히나 여성분들, 체구가 작으신 분들은 방석이 조금 뒤로 가 있어서 불편하실 수가 있습니다. 그러신 분들을 위해서 방석을 좀 쉽게 떼기 위해서 이렇게 조금 십자가식으로